హాయ్ ఫ్రెండ్స్, మేము చేసే ఇంట్రెస్టింగ్ వీడియోస్ మీ మొబైల్లో నోటిఫికేషన్గా రావాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. సెంట్రల్ రైల్వే డివిజనల్ ఆఫీస్ ముంబై డివిజన్ నుంచి మనకు డేటా ఎంట్రీ ఆపరేటర్లు, ఎగ్జిక్యూటివ్ అసిస్టెంట్లు, డిజిటల్ ఆఫీస్ అసిస్టెంట్లు కాంట్రాక్ట్ బేసిస్ మీద భర్తీ చేయడానికి సెంట్రల్ రైల్వే నుంచి మనకు నోటిఫికేషన్ అనేది విడుదలైంది. ఈ నోటిఫికేషన్ మనకు 11 డిసెంబర్ 2018 అంటే దాదాపుగా 4 రోజులు అవుతుంది ఈ నోటిఫికేషన్ విడుదలై. చూడండి, ఇందులో మొత్తం 78 పోస్టులకు దరఖాస్తు కోరుతోంది. ఈ పోస్టులన్నీ రైల్వేలో కాంట్రాక్ట్ పద్ధతిలో భర్తీ చేయబోతున్నారు. సో వయసు కూడా చాలా మందికి ఏజ్ లిమిట్ వల్ల రైల్వేలో అప్లై చేసుకోలేక బాధపడుతూ ఉంటారు. ఏజ్ కూడా చాలా ఎక్కువగా ఇచ్చారు. ఓసీ జనరల్ అభ్యర్థులకు 30 సంవత్సరాలు ఉన్న అప్లై చేసుకోవచ్చు. అలాగే ఓబీసీ వారైతే 33, ఎస్సీ ఎస్టీ వారు 35 సంవత్సరాల వరకు అప్లై చేసుకోవచ్చు. చూడండి, ఇందులో వీరు ఏం మెన్షన్ చేశారంటే కాంట్రాక్ట్ అనేది 1 ఇయర్ పద్ధతిలో భర్తీ చేయబోతున్నాం, అంటే దీనికి ఎక్స్టెన్షన్ చేస్తాము చెయ్యము అనేది మాత్రం ఇందులో మెన్షన్ చేయలేదు. కాకపోతే 1 ఇయర్ కాంట్రాక్ట్ పద్ధతిలో ఈ పోస్టులను మనకు భర్తీ చేయబోతున్నారు. ఇక ఎడ్యుకేషన్ క్వాలిఫికేషన్స్ ఏంటి అంటే డిగ్రీలో కంప్యూటర్ అప్లికేషన్స్ లేదా బీటెక్లో ఇన్ఫర్మేషన్ టెక్నాలజీ లేదా డిగ్రీలో కంప్యూటర్ సైన్స్ అప్లికేషన్స్ వంటివి చేస్తుంటే ఈ నోటిఫికేషన్కి అప్లై చేసుకోవచ్చు. ఇక ఈ నోటిఫికేషన్కి కేవలం మనం ఆఫ్లైన్ ద్వారా అప్లై చేయాల్సి ఉంటుంది. సెలక్షన్ ప్రాసెస్ జరిగే ఎగ్జామ్ ఏముండదు. స్కిల్ టెస్ట్ ఉంటుంది, కంప్యూటర్ టైపింగ్ టెస్ట్, అలాగే పర్సనాలిటీ టెస్ట్ ద్వారా అభ్యర్థులను సెలెక్ట్ చేస్తారు. మన అప్లికేషన్స్ అన్నీ అసైన్ చేసినటువంటి అప్లికేషన్స్ అన్నీ కూడా కింద డిస్క్రిప్షన్లో అప్లికేషన్ ఫామ్ కూడా ఉంటుంది. మీరు అప్లికేషన్ ఫామ్ అనేది ఫిలప్ చేసి చూడండి. ది డివిజనల్ రైల్వే పర్సనల్ ఆఫీస్, గ్రౌండ్ ఫ్లోర్, గ్రీవెన్స్ సెల్, అనెక్స్ బ్లాక్, సిఎంఎస్టీ ముంబై 400001 అనే అడ్రస్కు పంపించాల్సి ఉంటుంది. సెలక్షన్ ప్రాసెస్ అంతా ముంబైలోనే ఉంటుంది. రైల్వే జాబ్స్ కాబట్టి మనకు బాగుంటాయి. ఇంట్రెస్ట్ ఉన్న అభ్యర్థులు అప్లై చేసుకోండి. ఆల్ ది బెస్ట్. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.